నువ్వు నన్ను సస్పెండ్ చేస్తావు. కన్న తల్లిదండ్రులు పిల్లల భవిష్యత్తు కోసం వాళ్ళ సుఖాల్ని త్యాగం చేసి ఆలించి లాలించి పెంచి వాళ్ళు తమకు ఆసరాగా ఉంటారని విద్యావంతుల్ని చేస్తారు. వాళ్ళ విద్యకి తగిన ఉద్యోగాలిచ్చే అర్హత మీకు లేదు. దానికి మీకు లంచం ఇవ్వాలి, లంచం. నువ్వొక మినిస్టర్వి, నువ్వు నన్ను సస్పెండ్ చేస్తావా? ఆఫ్టర్ ఆల్ పోలీస్ ఆఫీసర్వి, నీకు పొగరా? ఆఫ్టర్ ఆల్ పోలీస్. మీ వెనక ముందు 4-5 జీపుల్లో తమ ప్రాణాన్ని లెక్క చేయకుండా ఆయుధాలు పట్టుకుని ఆఫ్టర్ ఆల్ ఈ పోలీస్ మీ సెక్యూరిటీ కావాలి. ఆ పోలీసులే డ్యూటీ అయిపోయి తమ ఇంటికి వెళ్లేప్పుడు పోలీస్ స్టేషన్ లో వాళ్ళకిచ్చిన రైఫల్స్ ని వదిలేసి వెళ్ళాలి. వారింటికి క్షేమంగా చేరతారన్న గ్యారంటీ లేదు. కానీ దేశ సేవే దేవుడి సేవ అనుకుని మీలాంటి వాళ్ళకి రక్షణ కల్పించాలి. పోలీస్ ఏమిటైనా సుత్తి? ఆ ఫ్రీడమ్ ఫైటర్స్ కి ఎటువంటి భేదభావమూ లేదు. వాళ్ళ లక్ష్యం ఒక్కటే, భారతదేశం